체중이네. 우회전 오른쪽 돌아가시면 됩니다. 구스님은 바로 내리가 보시는데. 와우. 수술하고 이렇게 앉아야 못 앉았었거든요. 근데 이제 지금 앉을 수 있어요.
뒤에 길 아는 사람 있으니까 바로 갖고 싶네. 네. 백양 저 탔나요? 안녕하세요. 서로 만들어가지고 모르겠어요. 요래하고 자이자야 다시 그 타실란가 아니면 새로 만든 게 가실란가. 네. 왜요? 세팅이 잘 안 되는가 보네요. 가세요. 쇠를 떴어요. 세게 팍 들어서 보세요. 올라가고 있어요.
네.
갑시다. 가시기야. 선녀 많이 나는데 이거 어디 골랐나? 네? 네, 선녀 냄새 너무 많이 나네요. 왜 나는지. 모터 제일 최신형인데. 네. 많이 나는데 이게 많이 나. 낙엽 많이 끌고 놓으신 것 같은데. 예, 사장님이 낙엽 슬슬 끌고 놓으신 것 같네. 낙엽 많이. 예.
오일 무슨 색이라대요? 나겠더니 끓여야 되나? 직진해서 가시면 되는데요. 왼쪽으로 직진해서 가시면 돼요. 돌아가야 돼요. 돌아가나? 그렇네요. 어디로 갔었는지 모르겠다. 고생하는 살려고 살이 있어. 저한테 지금 간식들이 있거든요.
손을 잘라 붙네.